আসসালামু আলাইকুম। আলহামদুলিল্লাহ, আল্লাহর রহমতে বৃষ্টি অর। আল্লাহ খুশি অইলে বৃষ্টি দেইন। তবে অনেক দূরে থাকি আপনারার লাগি ফুটেজটা সংগ্রহ করা লাগের, কারণ প্রচুর বৃষ্টি অর আর আসমানেও ডাকের প্রচুর। অউ দেখতা পাররা আপনারা। আমি জানি না বৃষ্টির আওয়াজে মাত হুনা যাইবো কি না। তো আপনারা যারাও বৃষ্টির ভিডিও করবা, আজকে আপনারারে একটা বিষয় জানাইতাম চাইরাম। আপনারা বৃষ্টির ভিডিও করলে, লাইভ ছাড়া যদি ভিডিও করইন, আর এই ডাকর মাঝে লাইভ করাটাও উচিত বুলিয়া মনে করি না। আর ভিডিও করলে মোবাইলটা কাইন্ডলি ফ্লাইট মোডো নিয়া আপনারা ভিডিও করার চেষ্টা করবা। ফ্লাইট মোডো নিয়া ভিডিওটা করলে আপনারা দেখউক্কা, ডিভাইসর যে একটা ইয়ো থাকে, এটা আপনার অওয়ার সম্ভাবনাটা কম থাকে। বৈদ্যুতিক যে তরঙ্গটা আছে, এটা কাছাকাছি আওয়ার সম্ভাবনাটা কম থাকে, যদিও সব কিছু আল্লাহর হাতে আমরা জানি। আকাশর ডাক হুনতা পাররা আপনারা। আর বৃষ্টিও মুষলধারে বৃষ্টি অর। এখন সকালে আপনার আমরার সিলেট শহরো বৃষ্টি অর, আমরার সিলেটর আর কুন কুন জাগাত বৃষ্টি অর, আমরারে একটু কমেন্টস করিয়া জানাইবা। যেহেতু ঘরর অনেক ভিতরে থাকি আপনারার লাগি ভিডিওটা ধারণ কররাম, সেহেতু আপনারা দেখতে একটু অসুবিধা অইতেও পারে। মেইনলি বৃষ্টি দেখতে ভালা লাগে, কিন্তু বৃষ্টির মাঝে যে ডাক থাকে বৃষ্টির লগে, তাইলে কিন্তু এটা অনেক ভয়ানক। আর দেখা গেছে গত কয়েক বছর থাকি আমরার বাংলাদেশ বজ্রপাতর সংখ্যাটা বাড়ছে। আগে আপনার বৃষ্টি দিত, ডাকও দিত, কিন্তু বজ্রপাতে মানুষের মৃত্যুর সংখ্যা বা দেখা যাইত যে অনাকাঙ্ক্ষিত যে ঘটনা, এগুলা অনেক কম আছিল। মানে, শতে একটা শোনা যাইত, এখন আসলে অনেক বেশিও শোনা যায়। আগের থাকি একটু বৃষ্টি কমছে, কিন্তু এখনো কিন্তু বৃষ্টি আছে, আপনারা দেখতা পাররা। মানে মুষলধারে বৃষ্টি থাকি একটু কমছে আর কি, বৃষ্টি কিন্তু আছে এখনো, ভালা বৃষ্টি অর। আশা করি আপনারা কমেন্ট করিয়া জানাইবা, আমরার সিলেট শহর ছাড়া আর কোন কোন জাগাত আপনার বৃষ্টি অর, আমরার সিলেটর বাইরে এবং সিলেটর ভিতরে। আল্লাহর কাছে শুকরিয়া, আলহামদুলিল্লাহ, সকালটা আল্লায় অনেক সুন্দরভাবে দেখাইছইন, আলহামদুলিল্লাহ। আসসালামু আলাইকুম, আল্লাহ হাফেজ।